เพราะฉะนั้นคนเกิดวันศุกร์ชอบสนุก มีวาทะโวหาร ชอบรำชอบร้อง ก๋านงานบันเทิง รื่นเริงแอ่นฟ้อน นิสัยซั่วก้อมขี้โขดปันหาย คนเกิดวันศุกร์หากิ๋นตึงบ่หมาน ฮักสวยฮักงาม หุมมีเปื้อนมีเสี่ยว จิตใจ๋ซื่อตรง ตึงบ่ก๊ดบ่เลว โขดง่ายหายเร็ว จ้างอ้อนเมียเก่ง ความจริงคนเกิดวันศุกร์มีวาทศิลป์ เป๋นผู้ตี้มีก๋านกึ๊ด มีเหตุมีผล ชอบศิลปิน ดีดสีปี่เป่า เปิ้นว่ามาจาใด อาตมาภาพพระมหาประสิทธิ์ ก็ว่าไปต๋ามนั้น พึงเอาไปกึ๊ดหื้อยาว สาวหื้อกว้าง นิสัมมะกะระณัง ไสยโย ใคร่ครวญเหียก่อนแล้วจึงทำเป๋นก๋านดี ศิษย์ต่างครูอาจ๋ารย์ต่างวัด ความฮู้แน่ชัดอาจผิดแผกกั๋น แต่ละสำนักมีหลักคำขวัญของใผของมัน สอนศิษย์สู่สร้าง ครูบาอาจ๋ารย์ความฮู้มากกว้าง ห้อมใผห้อมมันเน่อไท้ ห้อมหนูหนูก็ไต่ ห้อมในในก็เตียว อ่านหนังสือก้อมต่างคนต่างมี นักปราชญ์แน่ชั้นต่างกั๋นดีหลี ชีวิตอินทรีย์วิถีต้องเต้า นั่นผิดแปลกกั๋น พระศาสดาเจ้าต่างกำสอนเฮาลัทธิ ปี้น้องเดียวกั๋นต่างกั๋น ต่างคนต่างฮิ ยังบ่เสมอกั๋นได้ฐานดอน ไม้เล่มเดียวต่างป้อง ปี้น้องต่างกั๋น เป๋นธรรมดาอันโลกนี้เนินนาย ต่างจิตต่างใจ๋ วัยหนุ่มวัยเฒ่า แม้ตั๋วเองเฮาต่างกึ๊ด วัยหนุ่มกึ๊ดบ่ยาว วัยเฒ่าฮู้ช่างพินิจ เผียบหนามป๋ายมนบ่แซวแต๊และนายเหย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้เป๋นวลีคำกล่าวของบัณฑิตผู้ฮู้ จึงก๊อนไก๊เอามาอู้หื้อญาติโยมได้ฟัง ฟังแล้วก็นำไปเป๋นเครื่องพินิจพิจารณา เป๋นนิทัศนะอุทาหรณ์ เตือนจิตสะกิดใจ๋หื้อต้านตังหลายได้ฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก้ บัดนี้เถิงเวลาตี้จะได้ไหว้พระสวดมนต์ต๋ามสมควร แล้วก็จะได้ฟังธรรมบรรยาย แล้วก็จะได้เปิดสายหื้อญาติโยมต๊ายๆ รายก๋าน ปากั๋นไหว้พระ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธเจ้าว่า พุทโธเมนาโถ พระพุทธเจ้าเป๋นตี้เปิ้งของหมู่เฮา สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรมเจ้า ธัมโมเมนาโถ พระธรรมเจ้า 84,000 พระธรรมขันธ์ 38 พระคาถาเป๋นตี้เปิ้งของหมู่เฮา คุณูปกะ สังโฆเมนาโถ พระสังฆเจ้าเป๋นตี้เปิ้งของหมู่เฮา สังโฆเมนาโถ นะ มาตาปิตโรวันทามิ ป้อแม่ผู้มีพระคุณอันสูงสุด เหนือกระหม่อมจอมเกล้าของหมู่เฮา เป๋นตี้เปิ้งของหมู่เฮา ว่ามาตาปิตโรเมนาโถ คุณูปการโรวันทามิ ข้าพเจ้ากราบไหว้ก็กราบไหว้ครูบาอาจ๋ารย์ ครูเก๊า ครูปาย ครูต๋าย ครูยัง อาจาริยะ อาจาริยังเจ้าตังหลาย อันนี้คือกราบพระครูบาอาจ๋ารย์เป๋นพระเจ้าห้าพระองค์ของหมู่เฮาเราเจ้าข้า คุณูปการโรเมนาโถ ญาติโยมสาธุชนตังหลาย บ่เต้าแต่นั้น บัดนี้ตั้งใจ๋สมาทานแก้วสามโกฏาก หื้อเฮาต้านตังหลายได้เข้าใจ๋ว่าพระเจ้าแก้วสามโกฏากมีอะหยังพ่อง ก็คือพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า แบบเบ้าโบราณว่า นะมามิพุทธัง คุณะสาคะรันตัง นะมามิธัมมัง มุนิราชเตสิตัง นะมามิสังฆัง มุนิราชสาวกัง อัจจโยโน ภันเต อัจจคมายะถาภะเล ยะถามูลเห ยะถาอกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ติระตะเนสุ อะตีเตวา ปัจจุปันเนวา อวิวายะทิวาระโหวา กาเยนะวา วาจายะวา มะนะสาวา ปะมาตังวา อะกาละวังวา อากาสิมหาทิสวา ยะถาธัมมัง ปะฏิกะโรมา เตสังโน ภันเต พุทธาติ รัตนะตะยัง อนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคคัณหันตุ ขะมันตุ สัพพังโตสัง อายะติงสัง วะริสามะ นะปุเนวัง ตะริสามะ สัญจิจจะโตสัง อสัญจิจจะโตสัง สัพพังโตสัง ขะมันตุโน อันนี้คือก๋านสมาทานแก้วสามโกฏาก คือหมายความว่าระลึกเถิงพระพุทธเจ้า 56 ธรรมเจ้า 38 สังฆเจ้า 14 คุณตังหลายเหล่านี้ ถ้าหลาบเต้าตึงเป๋นคุณตี้เฮาต้านตังหลาย อาจจะได้ขึ้นตี้ต่ำ ได้ย่ำตี้สูง เพราะฉะนั้นต่อไปก็ปู๋จาดอกไม้ ถ้าว่ามีในขัน ถ้าบ่มีก็คือกล่าวกำเป๋นปฏิปัตติปู๋จาว่า พุทธปู๋จา มหาเตจา ธัมมปู๋จา มหาปัญญา สังฆปู๋จา มหาลาภา ปู๋จา ละเห ปู๋จา ยะโต พุทเท ยะติสะ สาวะเก ปะปัญจะ สมาธิกันเต ติเน โสกะปะริเทเว เตตาทิเส ปู๋จา ยะโต นิพพุเต อะคุโต ภะเยนะ สกา ปุญญัง สังขาตุง อิเมตะมะปิ เกนะจิ อิมินา อัคคิตุปะ ปุพพาราจา ปู๋จา คารวะกัมเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ระภา นะมามิหัง ยาวานุปัชชะเต พุทเท พุทโธ เมตตโย เตวะปูจิโต สังสาเร สังสารันโตปิ อะปะเยนะ คะนะมะ อะปะเยนะ นะ คะมามิหัง นิพพานะปัจจโย โหตุโน นิจจัง ต่อไปก็สวดมนต์เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 ขอชีวิต พุทธัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ธัมมัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ สังฆัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ คาถาพระพุทธเจ้าเปิดโลก ภะคะวา โลกะวินาสะนัง นาพุ นามุติหารัง อากาสิ นะโม พุทธายะ นะ คือทวารโมบันดาลหื้อปรากฏ พุทธกำหนดหื้อแน่วแน่ ทาอย่ามืดมิดและเมามัว ยะ อยู่บนหัว เปิดโลกะวิทู ไขยะ โมยะ อัคโค หามัสสมิง โลกัสสะ อุอะมะ สหะจินตา มหาจินตา เตวะนะปุริสะจิ มหาจินตา เตวะนะปุริสะ จิตตัง ราชา จิตตัง พรหมโน จิตตัง อภรรมณี จิตตัง อารักขา จิตตัง คุสะ จิตตัง คุโน จิตตัง พยัคโค จิตตัง พยัคฆา จิตตัง อิทธิ จิตตัง สัพพะมนุสสะ จิตตัง สัพพะเทวตา จิตตัง สัพพะสัตตา จิตตัง สังวรายามะ เอหิ อาคัจฉายะ อาคัจฉาหิ อิติ มะมะ เจตสาติ สิวหายะเม ทุวัง วาจัง ชิวหา วายันติ สะตัง สุตวา ปิยะนุนา ปิยาเยวะ ทุวะทิ สะมัง มัง นะสิ นะหา นะโส นะโม พุทธายะ ทุมหิ ภาโวตีติ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมาโน พุทโธ อัปปะมาโน ธัมโม อัปปะมาโน สังโฆ พุทโธ เมนาโถ ธัมโม เมนาโถ สังโฆ เมนาโถ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ พุทโธติ โลกะติโปจะนัง ธัมโมติ โลกะติโปจะนัง สังโฆติ โลกะติโปจะนัง มะติโลมา โลมา อัปปะ อัปปะติโลมา โลมา จะมะอิกะวิติ ติวิกะอิ อิระชา คะตะระสาติหัง จะโตโรธินัง ปิสัมระโภ ปุสสัต พุสโส มะนะกะริธาโท พะสัมสัม วิเทคะ วิเท วิเท พะสะคะ พุทธันทู ธัมวะคะ วาโทโน โอมะมะวา อะวินุสุสาติ สุขิติมา สุภาจาโล สุสีละวา สุปากะโต ยัสสะสีมา วะเจ ทิโลเกสะโลวา อะสัมภิโต มาโข วิทาสิโน มาคุปิยาวา เยปิเยสะวา หุงหุง ปุอิอา พุทธะมะอาอุ นะโมพุทธายะ วีระทะโย วีระโคนายัง วีระหิงสา วีระทาสี วีระทาสา วีระอิทธิโย พุทธัสสะมานี มามะพุทธัสสะ สวาโหม อากาสัจจาธิมิตตา อินตาธิมิตตา พรหมาธิมิตตา อสุรกายะธิมิตตา ยักขะตะธิมิตตา สัพพะมิจฉาทิฏฐิธิมิตตา สะสุราชาธิมิตตา กามะโภชนะกะธิมิตตา สะสุราชา ชุมภูธิมิตตา สัพพัญญุตวาธิมิตตา มหาอานันตะธิมิตตา มหาโมคคัลลาธิมิตตา มหาสารีปุตตะธิมิตตา ธรณีสีคุตตะธิมิตตา นะโมพุทธัสสะ นะโมธัมมัสสะ นะโมสังฆัสสะ เสยยะถีทัง หุรู หุรู สวาหายะ นะการัง ปิตาปาปัง วินัสสันตุ โมกาลัง มาตาปาปัง วินัสสันตุ พุทธกาลัง ญาติปาปัง วินัสสันตุ ทากาลัง อริยปาปัง วินัสสันตุ ยะการัง อัตตโนปาปัง วินัสสันตุ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ นะโมสัพพะเตวตา นะโมอริยา นะโมอาจาริยา นะโมปิตา นะโมมาตา รักขันตุ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ องเกตุ รักขะเทวะนัง มังรักขันตุ เทวตา นะโมเม สัพพะเทวานัง สัพพะโคหาจะ เทวตา สุริยัง จันทัง ปมุจจันติ สะสิภูมิ โมระเทวานัง พุทโธรานัง ภวิสสติ สิโว สุโข โสโร เกตุ จะ มหาลาภัง สัพพะทุกขัง สัพพะภยัง สัพพะโรคัง วินาสสันติ สารพัดเคราะห์ สารพัดโศก สารพัดโรค สารพัดภัย สารพัดเสนียดจัญไรไปเสียในวันนี้ ชัยยะ ชัยยะ จงมาเป๋นพระสิทธิแก่ข้าพเจ้า สวาหะ สวาหายะ วันนี้วันศุกร์นะ สักเค วันศุกร์เน่อ สุขัง สุขะวะระปัตตัง สุขะกามา มันนัญจะโลกานัง สุขะปะเพ พะเทสิตัง สุขินทัง ศิรสานะมามิ วันนี้วันเสาร์เนาะ สวดคาถาประจ๋ำวันเสาร์เน่อ ซึ่งก็ต้านตังหลายตี้เกิดวันเสาร์เนาะ ยะโตหัง ภะคินิ อะริยายะ ชาติยา ชาโต นาภิชานา วันศุกร์เนาะ วันศุกร์ บ่ใจ้วันเสาร์ วันนี้วันศุกร์ ซึ่งก็เป๋นวันประจ๋ำตี้ต้านตังหลายได้เกิดวันศุกร์ ปางลำพึง มีคาถาวันศุกร์ สี่มงคลฟ้าน้ำเงิน ก๋ำลังวันศุกร์ 21 อัปปะสันเนหิ นาทัสสะ สาสเน สาธุสัมมาเต อะมะนุเสหิ จันเดหิ สัทธาคิมภิ สการีภิ ปริสานัญจะ ทัสสานัญจะ มหิงสายะจะคุตติยา ต่อไปก็คาถาพุทธมงคล ของหลวงของเก่าของครูบาอาจ๋ารย์ จังหวัดแป้ จังหวัดน่าน จังหวัดลำปาง และก็จังหวัดลำปูน บางส่วนตี้เปิ้นแผ่ผายเข้ามา ได้ค้นปะตี้ในหีบธรรมของวัดจ๊างก๊ำ เมินแล้วตั้งแต่มาอยู่ใหม่ๆ นะ ครูบาเจ้าเปิ้นเก็บไว้ เป๋นพระคาถาขึ้นต้นโดยอิติปิโส เพราะเหตุอย่างนั้นอย่างนั้นเนี่ยนะ ตั้งใจ๋ว่าหรือฟังไปก่อนเน่อ ติปิโส ภะคะวา พุทธะคุณัง อะมหามังคละสุตตัง อิติปิโส ภะคะวา ธัมมะคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา สังฆะคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา มาตาคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา ปิตาคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา ปัทวีคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา อาโปคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา เตโจคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา วาโยคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา อะ อา อิ อี อุ อู เอ โอ กะ ขะ กะ ขะ งะ รูปักขันโทคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา จะ ชะ จะ ชะยะ เวทนาขันโทคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา ลัตตะ ลัตถะ ดะ ลัตถะ ระณะ สัญญาขันโทคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา ตะ ทะ ทะ ทะนะ สังขารักขันโทคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา ปะ ภะ ปะ ภะมะ วิญญาณขันโทคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา ยะ ละ ละ วะ สะ หะ ละ อัง อะถัง คิกะ มะกะ คุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา จักขุวัตถุคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา โสตะวัตถุคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา ฆานะวัตถุคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา ชิวหาวัตถุคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา กายะวัตถุคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา มโนวัตถุคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา จิตตวัตถุคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา จักขุรมณะคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา โสตวามณะคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา ฆานะรมณะคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา ชิวหารมณะคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา กายารมณะคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา มโนรมณะคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา จิตตารมณะคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา อัฏฐะสะ มหาวิหารคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา จตุราสีติสหัสสะธัมมขันธคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา จตุราสีติสหัสสะมหาเจติยคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา จตุราสีติสหัสสะมหาวิหารคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา จตุราสีติสหัสสะจตุมัคคะคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา จตุราสีติสหัสสะจตุพละคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา อัฏฐสีลคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา ทัสสสีลคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา ทเววิสติปาติโมกขสังวรสีลคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา จตุวิสติสหัสสะอรหันตคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา จตุวิสติสหัสสะอรหันตพุทธกุสันทคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา จตุวิสติสหัสสะอรหันตพุทธโกณคมนะคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา จตุวิสติสหัสสะอรหันตพุทธโกณคมนะคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา จตุวิสติสหัสสะอรหันตพุทธโกณคมนะคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา จตุวิสติสหัสสะอรหันตพุทธเมตไตยคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา จตุวิสติสหัสสะอรหันตานิพพานคุณัง มหามังคละสุตตัง อิติปิโส ภะคะวา นะโมพุทธายะ มะอะอุ สิวัง มาตายะ พุทธัง มะอะอุ อะ อะอุ มะ ทุกขัง อนิจจัง อนัตตา รูปขันโธ เวทนาขันโธ สัญญาขันโธ สังขารขันโธ วิญญาณขันโธ อนิจโจ อนิจจัง ทุกโข ทุกขัง อนัตตา สารัง วัฏฏะ นิพพานัง ปะระมัง สุขัง นะกาลัง ละ นะกาลัง ตวาทัสสะ มาตา กุณัง สัพพะปาปัง วินาสสันตุ เวทนาขันโธ พุทธกาลัง สัพพะปัญ สะปัญญะ สะพุทธกุณัง สัพพะปาปัง วินาสสันตุ สัญญาขันโธ ยะกาลัง จตุทัสสะ สังฆกุณัง สัพพะปาปัง วินาสสันตุ สะวิญญาณขันโธ นะโมพุทธายะ มะอะอุ ทุกขัง อนิจจัง อนัตตา มะอะอุ ทุกขัง จิตตัง เจตสิกัง รูปัง นิพพานัง ปะนะพิธิ สัพพะทะ จาติ พยาธิ มะระณัญจะ ทุกขัง อนิจจัง อนัตตา นะโมธัม นะโมพุทธายะ พุทธรัตนัง มะอะอุ ทุกขัง อนิจจัง อนัตตา นะโมธัมมายะ ธัมมรัตนัง มะอะอุ ทุกขัง อนิจจัง อนัตตา นะโมสังฆายะ สังฆรัตนัง มะอะอุ ทุกขัง อนิจจัง อนัตตา นัตถิ นะโส นะหา นะโส นะโมพุทธายะ ทุสสะ นะโส พุทธสีละสัจจัง กัมมะรัง มะอาอุ มะอาอุ ธัมมสีลัง อาอุ ธัมมสีละสัจจัง กัมมะรัง อาอุ สังฆสีละสัจจัง กัมมะรัง อาอุ พุทโธมิ ปิ พุทโธ อาอุ พุทโธ ปิมิ ธัมโม ปิมิ สังโฆ ปิมิ นะโมพุทธายะ อาอุ อัง อิติปิโส ภะคะวา นะโมธัมมายะ อาอุ อัง อิติปิโส ภะคะวา นะโมสังฆายะ อาอุ อัง อิติปิโส ภะคะวา มะอาอุ สุขัง วัฏฏะ นิพพานัง ปะระมัง สุขัง พาหุง สหัสสะมะภินิมมิตะสาวุธันตัง ครีเมฆะรัง อุทิตะโขรสะเสนะมารัง ธานาธิธัมมะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ มาราติเรกะมะภิยุจฉิตะสะภะระติง โขรัมปะนาระวะกะมะคะมะทัตตะยักขัง ขันติสุทันตะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ นาลาคิลิงคะชะวะรัง อติมัตตะภูตัง ทวะคิจกะมัสสะนีวะ สุทานุรันตัง เมตตัมภูเสกะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ อุคคิตตะขะคะมะติหัตถะ สุทานุรันตัง ทวันติโยชนะปะทัง คุริมาระวันตัง อิทิปิสังคะตะมะโน จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ กัตวานะกัตถะมุตตะรัง อิวะกัปปินียา จิญจายะ ทุตตะวะจะนัง ชะนะกายะมะเจ สันเตนะ โสมะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ สัจจังวิหายะ มะติสัจจะกะวาทะเกตุง วาทาภิโรปิตะมะนัง อติอันทะภูตัง ปัญญาปัฏฐีปัจจริโต จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ นันโทปะนันทะภุชะกัง วิพุทธัง มะหิทธิง ปุตเตนะ เถระภุชะเขนะ ธัมมาปะยันโต อิทูปะเทสะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ ทุกขาหะทิฏฐิภุชะเขนะ สุทัฏฐะหัตถัง พรหมัง วิชุตติจุติมิทธิภะกา ภิธานัง ญาณาคเถนะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ เอตาปิ พุทธชะยะมังคะละอัฏฐกถา โย วาจะโน ทินะทิเน สะระเต มะตันติ หิตวานะ เนกาวิวิธานิ จุปัตตวา นิโมกขัง สุขัง อธิคมายะ นะโร สัพพัญโญ มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปารมี สัพพะปัตโต สัมโพธิมุตตะมัง เอเตนะ สัจจะวาเจนะ โหตุ เต ชะยะมังคะลัง ชะยันโต โพธิยา มูเล สักกะยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ ชะยะสุ ชะยะมังคะเล อะปะราชิตา ปะลังเก สีเส ปัทวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะพาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พะมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวา นะ ละภันตะเถ ปะทักขิเณ ไหว้พระพุทธเจ้าตันใจ๋เน่อ ตะมะหัง ขิปปะจิตตะ พุทธัง อภิปูชยามิ ข้าพเจ้าปู๋จาอย่างยิ่งซึ่งพระพุทธเจ้าฉับพลันทันใจ๋พระองค์นั้น ตะมะหัง ขิปปะจิตตะ พุทธัง สิรสา นะมามิ ข้าพเจ้านอบน้อมซึ่งพระพุทธเจ้าฉับพลันทันใจ๋พระองค์นั้นด้วยเศียรเกล้า ขิปปะจิตตะ พุทธานุภาเวนะ สะทา มหายโส ภะวันตุ เม ขออานุภาพแห่งพระพุทธเจ้าฉับพลันทันใจ๋ ขอยศศักดาจุ่งมีแก่ข้าในกาละทุกเมื่อ ขิปปะจิตตะพุทธานุภาเวนะ สัทธา มหาลาโภ ภวันตุเม ขออานุภาพแห่งพระพุทธเจ้าฉับพลันทันใจ๋ ขอมหาลาภตังหลายในทิศตังสี่จุ่งมีแก่ข้าพเจ้าในกาละทุกเมื่อ ขิปปะจิตตะพุทธานุภาเวนะ สัทธา โสตถี ภวันตุเม ขออานุภาพแห่งพระพุทธเจ้าฉับพลันทันใจ๋ จุ่งมีแก่ข้าพเจ้า ขอความสวัสดีมงคลจุ่งมีแก่ข้าพเจ้าในกาละทุกเมื่อแล ต่อไปก็คาถามหาลาภพระอรหันต์สามองค์ พระมหากัจจายนะ สีวลี อุปคุต มหาเถรา มหาลาภะ อริยา อิทธปกตา อุตตมะ ศีลสัมปันนา นรเทเวหิ ปูชิตา มหากัจจายนะเถโร มหาลาโภ จะ สีวลี อิทิโก อุปคุตโต ติวรนาเมนะ วิสุตตา วันทามิหัง ตโย เถเร มหาลาภะ ปสาทิเก เต มาลาภัจจยาทีหิ ปูชาระหา สุมาณิตา มหาลาภา อุปัชชันตุ ไมหัง สักการะการิโน ขะมะนา ขะมะนัง ไมหัง สังวัตตตุ วโสทินา วานิชชัง พุทธธัมมะถัง เวปุรัง อธิคัจฉตุ วันทามิหัง ตโย เถเร ศิรสา ทิพพะคาระโว สัพพะกาเลนะ ธัมมตา ปัฏฐนาเม สมิชฌันตุ มหาเถรานุภาเวนะ สัพพะกิจจัง สมิชฌันตุ สักการานุภาเวนะ มหาลาภา ภวันตุเมติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังสวดมนต์ หื้อสำเร็จ หื้อสำริดดังจิตปรารถนาแล้ว ต่อไปก็จะได้ฟังธรรมบรรยายเป๋นปฏิการะ ก่อนตี้จะนำรายการจากท่านไป เจ๊าวันนี้ก็เป๋นเจ๊าวันศุกร์สุดสัปดาห์ เฮาก็ได้ปะกั๋นสวดมนต์ไหว้พระ หื้อเข้าใจ๋ในอรรถในธรรม ขอหื้อธรรมะรักษาเน่อ ธัมโม หะเว รักขะติ ธัมมะจารี ธรรมย่อมรักษาผู้ประพฤติธรรม กำสอนนี้ได้ยินกั๋นฮู้กั๋นโดยทั่วไป แต่จะสนใจ๋เชื่อถืออย่างไรแค่ไหน นั่นก็เป๋นอีกเรื่องนึ่ง เพราะกำสอนนี้เป๋นก๋านนำกำหนดตี้แน่นอนต๋ายตั๋วลงไปว่า ผู้ใดประพฤติธรรม ธรรมะย่อมรักษาผู้นั้น ซึ่งยากตี้จะเจื้อได้โดยง่าย เช่น ผู้ประพฤติธรรมบางคนบ่ได้ฮับก๋านรักษา บ่ได้ฮับความคุ้มครองอะหยังจากใผหรือสิ่งใด ซ้ำยังถูกละเมิดสิทธิ ถูกทำร้าย ถูกข่มเหงรังแก หรือได้ฮับความยากลำบากก็มี ซึ่งบ่แน่ใจ๋ว่าประพฤติธรรมแล้วธรรมจะรักษาหรือไม่ ข้อนี้มีประเด็นตี้ต้องพิจารณาหลายแง่หลายมุม ในฐานะตี้เป๋นพุทธบริษัท พุทธมามกะ พุทธศาสนิกเมธี พุทธศาสนิกชน จ๋ำต้องอาศัยเหตุ ต้องอาศัยผล และข้อเท็จจริงเป๋นหลัก หลักยึด หลักประพฤติ หลักเกณฑ์ หลักแหล่ง หลักธรรม นำมา ธรรมะกำสอนข้างต้นนั้นหมายถึงคุณงามความดี คุณความดี ความดีงาม ความถูกต้อง เฮาต้องทำความเข้าใจ๋ และก็ความจริง อันเป๋นสิ่งเรียกว่าคุณงามความดีมีหลายประก๋าน เช่น ความขยัน ความจริงใจ๋ ความซื่อสัตย์ ความกตัญญู ความอดทน ดังนั้นผู้ประพฤติปฏิบัติธรรมย่อมหมายถึงคนตี้ประพฤติอยู่ในหลักคุณงามความดี มีคุณงามความดีเป๋นหลักประพฤติปฏิบัติในชีวิตประจ๋ำวัน เช่น มีความขยันขายัน ลุกขึ้นแต่เช้าก้าวไปข้างหน้า ทำงานแข่งกับเวลา พัฒนาตนตั๋ว ลุกขึ้นมาสวดมนต์ก็ลุกมาแล้ว ลุกมาแล้ว หื้อความกตัญญูแก่อิริยา ยืนเดินนั่งนอนกิ๋นดื่มทำพูดคิดก็มีความจริงใจ๋ซื่อสัตย์ต่อภาระหน้าตี้ตนตั๋วก็ มีความอดทนก็ อ้างหั้นอ้างนี่ก่อ อย่า มีความอดทนก่อ อดกลั้นก่อ อดเปรี้ยวไว้กิ๋นหวาน อดสารได้ซ้าก่อ เป๋นต้น คนผู้ประพฤติธรรมเช่นนี้ นับได้ว่าเป๋นผู้ประพฤติธรรม และทำอย่างต่อเนื่อง ไม่มีใครที่จะทำธรรมหาย เหมือนกับเฮาหดน้ำเก๊าไม้ หดพ่องบ่หดหลาย หรือกิ๋นข้าวพ่องกิ๋นข้าวบ่หลาย และธรรมนั้นย่อมรักษาผู้ประพฤติธรรมเช่นนี้ กำสอนข้างต้นมีคำที่น่าสนใจอยู่คำนึ่ง คือคำว่าธรรมจารี ธรรมจารีคำนี้ปกติแปลกั๋นธรรมดาว่า ผู้ประพฤติธรรมนะ แต่แปลเต็มต๋ามรูปศัพท์ได้ว่า ผู้ประพฤติธรรมเป็นปกตินะ จะไปประพฤติบ่ดาย ต้องประพฤติเป็นปกติ ไม่ขึ้นไม่ลง ดีใจก็ประพฤติ ไม่ดีใจก็ประพฤติ เพราะฉะนั้นบ่ใจ้ว่าลมณ์บ่ดี วันนี้บ่สวดมนต์ บ่ไหว้พระ บ่เยียะหยังสักอย่างอะ สุมาเต๊อะ กูจะลุกขวายๆ นี่ก็บ่เป๋นเรื่องละญาติโยม มันไม่ปกตินะ เพราะมันผิดปกติ ศีลแปลว่าปกติ แปลว่าเย็น แสดงว่าเราไม่มีศีล ไม่มีสัตย์ แม้ตัวเองเราก็ยังเนรคุณ แล้วจะใช้ได้หรือ ญาติโยม เป๋นพระเจ้าพระสงฆ์ก็เหมือนกั๋น สวดมนต์เหมือนกั๋น สวดมนต์ภาวนา ศึกษาเล่าเรียน ภาคเพียรปฏิบัติเนี่ย นิดๆ หน่อยๆ วันนี้สมาธิเฮามีก่อนะ คือปกติประพฤติธรรมเป๋นนิสัยนะ อย่าให้เป๋นสันดานนะ ให้เป๋นนิสัย คือต่อเนื่อง ขับเคลื่อนไปเรื่อยๆ นะ ประติดประต่อ เป๋นจะเป๋นนะ ไม่ใช่ว่า โอ้ ทำพ่องบ่ทำหลาย เถิงเวลาใก้วันตี้ 16 ของเดือน ไหว้พระวันสามเวลา หลังจากนั้นมา โอ้ หายห่าง เลิกลากั๋นไปเหียก็มี มาวัดก็เหมือนกั๋น โอ้ กูจะไปวันพระตลอดวาสา ไปพ่องบ่ไปหลาย เหมือนเฮาผ่านหว่านกล้านะ หว่านผลิตผลตางก๋านเกษตร หว่านแล้วมันบ่ทั่ว ผุกไปเรื่อยนะ เอาผุกในผุกไปเรื่อย เหมือนเฮาเอาข้าวหื้อไก่อะ กู้ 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 เอาข้าวผุหั่ง ล่นกั๋นสดๆ อะ กิ๋นพ่องบ่กิ๋นหลาย ค่อนเป๋นตี้เป๋นตี้ เพราะไม่สม่ำเสมอนะ ผิดปกติ ประพฤติปฏิบัติธรรมบ่อยๆ บ่ใจ้ประพฤติเพียงเตื้อสองเตื้อ เพราะฉะนั้นเปิ้นจะเป๋นเศรษฐีเฮาผ่อลอ เสื่อผ่อ เสื่อผืนหมอนใบอะ คนจีนเปิ้นมาอยู่แถวสันป่าข่อย ส่งลูกส่งหลานไปฮ่ำไปเฮียนตี้กรุงเทพฯ อเมริกา หรืออเมริกา ต้านเจ้าคุณพระมหากมลว่าไว้ในเทปแต่ก่อนว่า เออ มีคนจีนสองคนผัวเมียมาจากต้านไก๋ เสื่อผืนหมอนใบ ถือกระบุง หาบก๋วยก้า หมวกสามเหลี่ยมนะ หมวกป๋ายแหลมนะ ขายหั้นขายนี่ อาเจ๊กเนาะ อาเจ๊กจื้อเปิ้น ขายครัว ขายสะปะ น้ำอ้อย น้ำตาล ขายหั้นขายนี่ไปต๋าม เปิ้นว่าหญ้ากั๋วเจ๊ก เหล็กกั๋วฝรั่ง สตางค์กั๋วไทยนะ เปิ้นว่าจานั้น เปิ้นก็มาอยู่ หญ้ากั๋วเจ๊ก คนจีนอยู่ไหนก็เผี้ยวมัดปัดกวาดหมดหั้นหมดใสตี้หั้น เหล็กกั๋วฝรั่งก็หมายความว่าเปิ้นเมืองถลุงเหล็กลอ เหล็กนี่มาจากเมืองฝรั่ง แร่ดีบุกน่ะ เป๋นแร่เหล็กแร่หยัง เปิ้นก็ถลุงมาขายเมืองไทย สตางค์กั๋วไทย ไทยนี่ตะพึดตะพือแหละ อะหยังก็กู้ กข คจ ก็กู้ หวันก็กู้ เงินล้านก็กู้ กองทุนสัจจะก็กู้ กู้หมดในชุมชนนั้นๆ อันนี้ก็ถือว่าเฮาต้านตังหลายทราบกั๋นดี เนี่ยมันประพฤติบ่ปกติ เมื่อพิจารณาต๋ามนี้ย่อมเข้าใจ๋ว่าก๋านตี้ธรรมจะฮักษาคนผู้ใดใผผู้นึ่ง ย่อมฮักษาเฉพาะผู้ประพฤติธรรมเป๋นปกตินะ ผู้ประพฤติธรรมบ่ดายเปิ้นบ่ฮักษา ฮักษาเหมือนกั๋นนะ 10 เปอร์เซ็นต์ อันนี้เปิ้น 89 เปอร์เซ็นต์นะ 90 เปอร์เซ็นต์ ว่าอั้นเถาะเนาะ เพราะฉะนั้นบ่ใจ้จะฮักษาผู้ประพฤติปฏิบัติธรรมตี้บ่มั่นคง บ่หนักแน่นได้เสมอไป เมื่อเป๋นดังนี้ย่อมบ่งความได้ค่อนข้างชัดเจนว่า คนตี้ประพฤติธรรมบางคนตี้บ่ได้ฮับก๋านฮักษาคุ้มครองจากธรรม เนื่องจากตี้บ่ได้ประพฤติธรรมเป๋นปกติ กำว่าฮักษานี่ก็หมายเถิงคุ้มครองในหื้อปลอดภัย หื้อปลอดอันตราย ปกป้องกั๋นบ่หื้อภัยอันตรายเกิดขึ้น ก๋านก๋ำจัดปัดเป่าภยันอันตรายตี้เกิดขึ้นแล้วหื้อหายไป หมายความเถิงก๋านฮักษาลาภผลตี้มีอยู่ ศักดิ์ศรี จื้อเสียง เกียรติคุณ คุณงามความดี ความสงบสุข ไว้ตวย ธรรมะฮักษาผู้ประพฤติปฏิบัติธรรม ผู้มีธรรมเป๋นปกติ หลักธรรมกำเนินชีวิต ผู้เป๋นอยู่ด้วยธรรมได้อย่างแน่นอน ขอหื้อผู้ประพฤติธรรมนั้นได้ประพฤติเป๋นธรรม ประพฤติธรรมเป๋นตี้ถูกต้อง หนักแน่นมั่นคง และเป๋นประจ๋ำเท่านั้น สมัยพุทธกาลมีอุบาสกคนนึ่ง เป๋นผู้มั่นคงในธรรม ต้องก๋านจะฟังเตสน์ของพระลูกชาย อย่างตี้เกยว่าหื้อฟัง จัดสถานตี้อย่างสวยสดงดงามไว้ก๋างหมู่บ้าน ออกไปฟังเตสน์ร่วมกับคนในหมู่บ้าน หมู่โจ๋รเข้าไปบ้านของอุบาสกโดยก๋านขุดอุโมงค์ อุบาสกนี่ก็บ่ได้สนใจ๋ลูกบ้านหรือลูกน้อง ว่าไปบอกเจ้านาย ขโมยเข้ามาลักครัวนะ เออ จ้างมันเต๊อะ ฉันจะฟังธรรม จื้อโสณกุฏิกัณณะนะ เกิดความเลื่อมใสใค่ฟังธรรม ฟังไปฟังไป หมายความว่าอุบาสกนั่นก็เกิดปีติอย่างว่าจะได้พระลูกชายปิ๊กมาจะนิมนต์มาแสดงธรรม พระโสณะได้กราบทูลขอปอนห้าประก๋าน ต๋ามตี้พระพุทธเจ้าอุปัชฌาย์สั่งมา ปอนห้าประก๋านตี้ลูกบ่าวของเปิ้นถามก็คือ ในปัจจันตชนบท หื้อพระสงฆ์ห้ารูปทำก๋านอุปสมบทได้ ขอหื้อรองเท้าหลายจั๊นได้ ขอหื้ออาบน้ำได้ทุกเวลา ขอหื้อใจ๊เครื่องปูลาดตี้ทำด้วยหนังได้ ขอรับจีวรตี้ผู้อยู่นอกสีมาสั่งไปถวายได้โดยบ่เป๋นอาบัติ เมื่อได้รับพุทธานุญาตแล้ว ลูกบ่าวของเปิ้นก็กราบทูลลาพระบรมศาสดาไปหาพระอุปัชฌาย์ ฝ่ายอุบาสกโยมมารดาของท่านฮู้ข่าวว่าพระลูกชายมาแล้ว ก็ดีใจ๋ไปวัดถวายภัตตาหารเรียบร้อยแล้ว พระพุทธองค์ก็ทรงประทานสาธุการจริงหรืออย่างใด เมื่อพระโสณะถามว่ารู้ได้อย่างใด จึงเรียนว่าเตวดาบอกแล้วนิมนต์หื้อพระโสณะแสดงธรรมหื้อต๋นฟัง อุบาสกปิ๊กไปบ้านสั่งก๋านหื้อปลูกปะรำพิธีก๋างหมู่บ้าน เจิญจวนจาวบ้านมาจุมนุมกั๋นในวันนั้น เปื้อจะได้ฟังธรรมพระลูกชาย ได้จัดแจงธรรมาสน์เป๋นตี้นั่งแสดงธรรมไว้อย่างสวยงาม ตกแต่งปะรำผ้าด้วยผ้าและต้นไม้ ประดับประดาตี้หาได้ เต้าตี้หาได้ บ่กี่วันทุกอย่างก็สำเร็จล่วงเรียบร้อย สำหรับอุบาสกตั้งใจ๋เป๋นพิเศษ ถือว่าเป๋นบุญเป๋นวาสนาของตั๋ว จึงได้บอกเหล่าบริวารคนใจ๊คนงานตังหมดไปฟังธรรม หื้อหญิงรับใจ๊คนนึ่งอยู่เฝ้าบ้าน ไปตี้ปะรำแล้วเยาะคอยเวลาตี้พระโสณะจะมาเตสน์ เวลานั้นโจ๋ร 900 คอยหาโอกาสตี้จะเข้าไปบ้าน โจรกรรมทรัพย์สมบัติของอุบาสกคนนั้น เรือนของอุบาสกนั้นล้อมด้วยก๋ำแปงเจ็ดจั๊น มีซุ้มประตู๋เจ็ดซุ้ม มีหมาสุนัขคอยดูอยู่ทุกประตู๋ มีคูคือน้ำตี้ขุดไว้ริมชายคารอบเรือน ในคูนั้นใส่ดีบุกไว้จ๋นเต๋ม ซึ่งดีบุกเหล่านั้นเมื่อถูกแสงแดดแล้วก็จะหลอมละลายเดือดพล่านอยู่ ต๋อนก๋างคืนจะเย็นและแข็งคืนตั๋ว และพื้นตี้ดินระหว่างตั๋วเรือนกับคูนั้นมีขวากเหล็กใหญ่ปักไว้เป๋นระยะระยะ เพราะเฮือนนั้นมีก๋านป้องกั๋นแน่นหนาอย่างนี้ และเจ้าของเรือนก็บ่ได้ไปไหน วันก่อนๆ หมู่โจ๋รจึงบ่ได้หาโอกาสตี้จะเข้าไปทำโจรกรรม หมายความว่าบ้านแน่นหนา อุบาสกและคนในบ้านไปกั๋นแล้ว หมู่โจ๋รก็ขุดอุโมงค์ลอดก๋ำแปงไป หญิงรับใจ๊ก็เฝ้าเรือนหันเข้าก็เล็ดเข้ามาบอกไปยังปะรำพิธีว่านาย ขโมยเข้ามาลัก ปาจะมันเต๊อะ มันใค่ได้หยังก็ป่อยมันเอาไป ครั้งตี้นึ่งก็ได้ ครั้งตี้สองก็ได้ บ่เมินนักหมู่โจ๋รเข้าไปในห้องเก็บทองคำ เข้าไปในห้องเงินแล้วนา เข้าไปห้องทองแล้วนา เข้าไปห้องเพชรแล้วนา แม่อุบาสิกาก็ว่า โอ้ นางตั๋วนี้ หญ้าตั๋วนี้ อี่น้องคนเนี้ย อย่ามาอู้ยาก มันใค่ได้หยังก็เอาไปเต๊อะ บอกว่าจะฟังธรรม จะฟังธรรม มันใค่ได้หยังก็เอาไป นายโจ๋รได้เฝ้าดูอาก๋านของอุบาสก หันกิริยาของ โอ้ เปิ้นบ่ว่าหยังสักอย่าง เนี่ยคือผลแห่งก๋านปฏิบัติธรรม โจ๋รก็ยังมีความละอาย ญาติโยม เพราะฉะนั้นธรรมนั่นแลย่อมรักษาผู้ประพฤติปฏิบัติธรรม ของเฮานี่บ่ได้อย่างเพลงมันว่านะ อี่แม่จะไปฟังธรรมฟังเตสน์นะ จะขายหมู จะขายป๋า จะขายบ่าลำไย จะขายงัวขายควาย ก็จ้างเต๊อะ จะเยียะหยังก็แล้วแต่สูเต๊อะ อี่แม่จะเข้าวัดฟังธรรมละ จะเยียะใดก็แล้วแต่ บ่ต้องไปยุ่งกับแม่มึงเน่อ เออ ไปวัดไปฟังเตสน์ฟังธรรม ลูกบ่าวหลานบ่าวก็ไปบอกแม่ เขาจะขายหมูเน่อ อย่างอั้นอย่างอี้ เขาหื้อมา 40 จะเอา 45 บ่ได้ ได้ 40 อันเขาจะขายบ่าลำไยเน่อ เขาหื้อมาแสนป๋าย บ่ขายเน่อ อย่างอั้นอี้ เสร็จเรียบร้อย ลูกบ่าวก็ไป ทีนี้นั่งง่อมนั่งเหงานั่งอยู่ โอ้ แต่ก๋ายยังปิ๊กไปบอกหื้อลูก บัดได้เนี่ย อี่น้อยเหย เอา 40 41 42 ก็ปอ บ่ต้องเอา 45 เอาแสนป๋ายน้อยๆ ก็ปอ บ่ต้องเอาแสนนัก เขาอินดูเขา เนี่ย บุคคลผู้ประพฤติปฏิบัติธรรม ธรรมตี้บุคคลประพฤติปฏิบัติธรรม นำความสุขมาหื้อยังฮู้อยู่เนี่ย เฮาสนใจ๋ เฮาปล่อยปละละ ปล่อยปละละวางแล้วก็เนี่ย เป๋นอานิสงส์แห่งก๋านฟังธรรม จ๋นได้ยินได้ฟังแล้วก็ยังละยังปล่อย พระโสณะแสดงธรรมจ๋นเถิงสว่าง จึงได้ลงจากธรรมาสน์ หัวหน้าโจ๋รเข้าไปหาอุบาสกแล้วกล่าวขอโต้ษว่า แม่นาย ข้าเจ้าลักสมบัติของท่าน ข้าเจ้าขอโต้ษ ข้าเจ้าคืนไว้หมดละ สมบัติตังหลาย เงินทองเพชร ข้าเจ้าเอาไปคืนหื้อหมดละ อุบาสก จะทำโต้ษทำต๋าอะหยัง ข้าเจ้าก็ทำไปเต๊อะ ข้าเจ้ายอมฮับ แล้วข้าเจ้าขอเป๋นลูกศิษย์กับพระโสณะเน่อ อุบาสกนำเรื่องไปบอกแล้วท่านก็ยินดีฮับ หื้อพวกเขาบวชแล้วตั้งอยู่ในศีล กิ๋นในตาน ภาวนาผ่อตนตั๋ว ต่อมาหมู่โจ๋รได้อุปสมบท ได้หื้อกรรมฐานแก่ตุ๊เจ้าเหล่านั้น 100 รูป ต่อกรรมฐานอย่างนึ่งอย่าง ภิกษุ 900 รูป เฮียนพระกรรมฐานเก้าอย่างต่างกั๋น แล้วขึ้นบนภูเขาลูกนึ่ง แยกย้ายกั๋นบำเพ็ญสมณธรรม พระบรมศาสดาประทับอยู่พระเชตวันมหาวิหาร อยู่ห่าง 120 โยชน์ ทรงหันภิกษุเหล่านั้นบำเพ็ญสมณธรรม ทรงกำหนดเทศนาไปทางไวไฟเนาะ สมัยบ่าเดี่ยวเปิ้นก็ว่าตางอินเทอร์เน็ตเนาะ ตางเฟซบุ๊กไลฟ์เนาะ ตางโสตประสาท เปล่งรัศมี ชวิง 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 นะ ประหนึ่งว่าประทับนั่งอยู่ต่อหน้า เขาได้ภาษิตคาถาว่า เมตตาวิหาริโย ภิกขุปสันโน พุทธสาสเน อาคินาทิคัจเฉ ปะทังสันตัง สังขารูปสมังสุขัง สิญจะภิกขุ อิมังนาวัง สิตาเตละหุเมสติ เฉตวาราคัญจะ โทสัญจะ ตโตนิพพานะเมหิสี ภิกษุอยู่ด้วยความเมตตาเป๋นอาจิณ เลื่อมใสในพระพุทธศาสนา เปิงบรรลุบทอันสงบคือนิพพาน เป๋นตี้เข้าไปสงบระงับสังขาร อันนำสุขมาหื้อ ดูก่อนภิกษุตังหลาย เธอจุ่งวิทย์เรือคืออัตภาพนี้ เรือตี้เธอวิทย์แล้วจ๋นเถิงเลว เธอตัดราคะโทสะได้แล้ว ต่อจากนั้นจักบรรลุนิพพาน ท่านสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมกำสอนจากรายการเสียงธรรมรับอรุณภาคเจ๊า อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท ได้สาธกยกเอาธรรมะหื้อญาติโยมได้ยินได้ฟังแล้ว เฮาต้านตังหลาย เมื่อบ่มีศรัทธา อยากเห็นผู้มีศีล อยากฟังธรรม อยากได้วัตถุ จึงช่วยเหลือกันและกัน และผู้มีอาการสามประการ คือผู้มีศรัทธา มีภูมิเดิม มีภูมิรู้ มีภูมิธรรม มีภูมิฐานะ เฮาต้านตังหลายก็จะพบหนตางต๋ามตี้เฮามีศรัทธา ศรัทธาคือความเจื้อ มีศรัทธา มีความสามัคคี มีก๋านเสียสละ มีความร่วมใจ๋ พัฒนาในสิ่งอันพึงกระทำบำเพ็ญได้ สมกับตี้พุทธภาษิตกล่าวรับรองว่า สัพเพสัง สังฆภูตานัง สามัคคี วุฒิสาธิกา ความพร้อมเพรียงของปวงชนเป๋นผู้เป๋นหมู่ ยังความเจริญหื้อสำเร็จ ความพร้อมเพรียงของหมู่พึงรู้ไว้ เป๋นประโยชน์ใหญ่ย่อมเกิดประเสริฐศรี ยังมีแต่จ๋ำเริญเพลิดเพลินดี ให้เกิดมีถ้วนทั่วทุกตัวคน กิจกรรมใดใหญ่น้อยไม่ถอยหลัง ร่วมกำลังกอบกิจประสิทธิผล เจริญสุขทุกกลุ่มประชุมชน พร้อมกมลไมตรีต่างปรีดา อันนี้วัจนะประพันธ์บัณฑิตผู้รู้ กล่าวไว้ก้อนไก๊เอามาอู้หื้อญาติโยมสาธุชนได้ยินได้ฟัง รายการธรรมะรับอรุณภาคเจ๊าก็มาเถิงวาระสุดท้าย ก็นำรายการจากท่านไป ก็ขอประชาสัมพันธ์ข่าวสารงานบุญว่า วัดจ๊างก๊ำจะได้จัดงานทำบุญอายุวัฒนมงคล และธรรมสัญจรบวรเคลื่อนที่ประชาสุขสันต์ขึ้นในวันจันทร์ตี้ 31 สิงหา วันจันทร์ตี้ 31 สิงหาเดือนหน้า ท่านใดตี้เกิดปี๋มะโรง งูใหญ่ จุพระธาตุเจ้าวัดพระสิงห์ทุกท่าน จุใหญ่น้อยจายญิง ใค่กิ๋นใค่ตาน ใค่บำเพ็ญตานะบารมี ศีลบารมี ภาวนาบารมี น้อมเอิ้นเจริญพรกั๋นได้เนาะ อาตมาภาพเป๋นส่วนนึ่งตี้เป๋นสะพานบุญ น้อมเอิ้นเจริญพรญาติโยม ภาคเจ๊าก็มีก๋านสืบโหราจาต๋าวันตี้ 31 สิงหา กิ๋นข้าวตอนแล้วก็ทำบุญทักษิณาหาบุรพชนผู้มีพระคุณแก่วัดและต๋นตั๋วเฮาต้านตังหลาย และภาคค่ำมีก๋านแสดงพระธรรมเตสนา เปิ้นฮ้องว่าเตสนาธรรมบนธรรมาสน์ ธรรมาสน์เดี่ยวโดยด็อกเตอร์พระมหาดวงจันทร์ คุตตะสีโล เจ้าอาวาสวัดพันแหวน รองเจ้าคณะอำเภอแม่แจ่ม สาธุชนได้ยินได้ฟังรายก๋านนี้แล้ว ใค่มีเจตนาศรัทธา ใค่เป๋นเจ้าภาพน้ำดื่มจ๋ำนวน 1,000 ขวด ใค่เป๋นเจ้าภาพก๋วยเตี๋ยว 1,000 ถ้วย ใค่เป๋นเจ้าภาพผ้าป่า 1,000 ก๋อง 1,000 ก๋อง ก๋องเงินก๋องละ 29 บาท ก๋องเงินก๋องละ 29 บาท ก๋องทองก๋องละ 59 บาท ก๋องทองก๋องละ 59 บาท ก๋องเพชรก๋องละ 99 บาท ก๋องเพชรก๋องละ 99 บาท นอกนั้นต๋ามเจตนา 1 ปี๋มีนึ่งเตื้อ ร่วมด้วยช่วยกั๋นคนละเล็กคนละน้อย คนละนิดคนละหน่อย อยู่กั๋นร่วมกั๋น อยู่กั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติ ร่วมด้วยช่วยกั๋นเนาะ กึ๊ดจะได้ ใค่จะเถิง แป๋งจะเถิง ก็โทรศัพท์หากั๋นได้ตี้เบอร์โทรศัพท์ 0861875325 0861875325 วันนี้รายก๋านเสียงธรรมรับอรุณภาคเจ๊า อยู่ในช่วงญาติโยมอาจจะเดินทางไปทำก๋านทำงาน เตรียมตั๋วใส่บาตร หรืออาจจะทำกิจกรรมอื่น ค้าขายขาย อาจจะใจ๊หูฟังอย่างเดียว บ่ได้โทรศัพท์เข้ามาก็บ่เป๋นหยัง รายก๋านต่อจากนี้ไปก็เป๋นรายก๋านของต้านพระครูวิสิทธิ์ ศิลาภรณ์ ครูบาเจ้าวัดวังสิงห์คำ จะได้เป๋นรายก๋านต่อ อาตมาภาพก็จะไปต่อตี้สถานีวิทยุไนน์ตี้วันเรดิโอ 91.00 98.00 สันก๋ำแปง 101.25 แม่โจ้เรดิโอ สามคลื่นพร้อมกั๋น แล้วก็ตังละปูนก็วิทยุ FM ละปูน 101.25 106.25 คนป่าซาง เฟซบุ๊กไลฟ์สด วันนี้กึ๊ดว่าคงบ่มีใผโทรเข้ามา ก็บ่เป๋นหยัง ก็เดี๋ยว 8 โมง 5 นาทีโดยประมาณ ฟังคลื่น 96 เนาะญาติโยม คลื่น 96 8 โมงเถิง 9 โมง อันนั้นก็เป๋นรายก๋านสด วันนี้สี่ทะเลิดตวยกั๋น เพราะเมื่อค่ำนี่คงจะบ่ได้ออก เพราะว่าวิทยุ 104 นี่เปิ้นจะเปลี่ยนเสา จะแล้วกับบ่แล้วก็ว่ากั๋นกำเนาะ แต่เฟซบุ๊กออกอยู่เนาะ เจริญพรแม่นวลดอนชัย แต่เจ้าโทรผิดเนาะ ก่ำลังนั่งสวดมนต์เสร็จพอดี นั่งกิ๋น นั่งฉันน้ำอุ่นอยู่ แต่เจ้าอะ ก็เดี๋ยวฟัง 96 8 โมง เจ้า เป๋นก๋ำลังใจ๋เหมือนกั๋นเนาะ เจ้า เจริญพร แม่นวลดอนชัย เจ้าของอันโรง ปี้สาวเจ้าของโรงพิมพ์นพกิจ 0861875325 0861875325 น้อมเอิ้น